일어나 학교 가야지. 학교 끝나면 딴 데 새지 마. 숙제랑 준비물 다 챙겼니? TV는 언제까지 볼 거니? 수업 시간에 딴짓 하지 마. 그 선생이 얼마짜리인데 컴퓨터 게임은 딱 1시간. 레벨로 밥 먹여주니 아침에는 맨날 1등 뒷집인 알아서 척척척. 너는 누구를 닮아서 이렇게 엄마 속을 긁는 거니? 사고 치고 다니는 것까지 치아빠를 쏙 닮아니 짝꿍판만 본받아라. 뭐가 되려 그러니? 지금 엄마 말 안 들으면 그 눈물 쏙 빠질 텐데. 예습 복습 좀 하랬더니 틀린 걸 왜 자꾸 틀리니? 나 닮았으면 머리는 좋은데 공부 안 하니 방법이 없을까? 그래! 빨간 펜 안 하면 아마 고민 끝.